พวกเจ้าฮู้บ่ ความดังบังเกิด จะเจิดไปทางใด ก็มีแต่คนท้วง คนทัก น้องฮักแพง วรัญญาพร กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับเจเบาลาวช่วงนี้เนาะ เป็นช่วงสายๆ บ่ายๆ เลยเที่ยงมาแล้ว ก็หวังว่าทุกคนจะได้กินข้าวกินน้ำกันเป็นที่เรียบร้อยแล้ว ตอนนี้บางคนก็กำลังแล้วจากการพักผ่อนหย่อนใจแล้ว กำลังจะเข้าการเข้างานในช่วงภาคบ่ายนั่นเองเนาะ ทักทายกันตอนช่วงตอนสายแบบนี้ก็อากาศร้อน ท่านผู้ชมได้แก้เสื้อออกเป็นที่เรียบร้อยแล้วเนาะ พี่น้องทางฝั่งไทยเป็นจั่งใด มื้อนี้เหตุการณ์บ้านเมืองทางฝั่งไทยมีอิหยังเกิดขึ้นแน่ จะคือกันกับฝั่งลาวหรือบ่ มื้อนี้ก็ยังมีเหตุการณ์คือเก่าท่านผู้ชม หนีบ่ม้มกับไฟไหม้ท่านผู้ชมเอ้ย จนว่าเฮ็ดให้คนลาวบางคนคิดว่าน่าจะพากันซื้อรถดับเพลิงส่วนตัว เอาไว้เฮือนไว้ซานสักก็ดี เพราะว่ามันเพิ่งพารถดับเพลิงของภาครัฐบ่ได้ เขาเจ้ามาบ่ท่วงทันเวลา ก็เลยว่าคิดว่าน่าจะซื้อรถดับเพลิงประจำไว้บ้านไผบ้านมันดีกว่าเนาะท่านผู้ชมเนาะ เอา คลิปนี้ก็เว้ากันหอมปากหอมคอท่านผู้ชมเรื่องบ้านการเมืองของทั้งฝั่งลาวแล้วก็ฝั่งไทยเด้อ คลิปนี้เป็นคลิปที่สำคัญหลาย มันเป็นสิ่งที่ยั่งยืนว่าน้องฮักแพงคือก้าวขั้นไปอีกระดับหนึ่งแล้วเนาะ บ่ว่าจะไปไส ไปหม่องใด ก็จะมีคนท้วง คนทัก มีคนเริ่มฮู้ ปกตินี่จะฮู้อยู่กลุ่มของแวดวงหมอลำ แต่ปัจจุบันนี่ท่านผู้ชมเอ้ย บ่มีผู้ใดสิบ่ฮู้คนที่ชื่อว่าน้องฮักแพง แล้วคลิปนี่นะ ข้อยไปเห็นคลิปเนาะ น่าจะเป็นคลิปของบ่าวตุ้ยบ่ถ่ายเนาะ ต้องขออภัยเลยต้องเอ่ยชื่อ เพราะมันก็บ่มีความเสียหายอิหยังดอกเนาะ บ่าวตุ้ยเพิ่นได้ถ่าย เพิ่นได้ติดตามน้องฮักแพงไป อยู่วัดแห่งหนึ่ง บ่ฮู้ว่าเมื่อ 3 ชั่วโมงก่อนนี่เขาเจ้าเดินทางไปฮอดบ่อนที่เขาเจ้าจัดแสดงค่ำคืนนี้บ่ หรือว่าช่วงตอนเช้าของงานมื้อวานนี่เนาะ น้องฮักแพงได้ย่างเลาะเลียบตามบริเวณเดิ่นวัดหั้นแหละ แล้วก็มีคนท้วงคนทัก บ่ได้แม่นท้วงแม่นทักกลุ่มเดียว บ่ได้แม่นท้วงเทื่อเดียว มันมีหลายกลุ่มหลายคนที่มาท้วงมาทักน้องฮักแพง เบิ่งแหมท่านผู้ชมเอ้ย ผู้นี้ก็ โอ้ น้องฮักแพงแน่น่ะ น้องฮักแพง บ่าวตุ้ยก็แม่นบ่ แม่น แม่น น้องฮักแพง เขาก็ตอบ เขามีความมั่นใจเด้ ไปเจออีกกลุ่มหนึ่งบัดเนี่ย ใส่ชุดคล้ายๆ คือเป็นชุดเสื้อของน้องฮักแพงใส่หั้นเลย หรือว่าเป็นเสื้อน้องฮักแพงบ่ อาจจะเป็น FC แฟนคลับตัวยงของน้องฮักแพงหรือบ่เนาะ ก็เลยไปท้วง โอ้ น้องฮักแพงตั๊วหั่น น้องฮักแพงตั๊ว แม่นอีหลี ฮักแพงมา ว่าซั่นเด้ โอ้ย ผู้ใดก็จ่อง ผู้นั้นก็ดึง ดึงเอามาเพื่ออยากจะมาขอถ่ายรูปถ่ายฮอย ท่านผู้ชมเอ้ย นั่นละ ความโด่งความดังของคนมันเข้าแล้ว ไปเบิ่งคลิปนี้สั้นๆ ซะก่อน จึงกลับมาพ้อกันในช่วงต่อไป ไปเบิ่งคลิปความจริงที่กล่าวหาว่าเจบ่าวลาวหั่นแถลงแปลงเป็น ย้องแบบบ่เข้าท่า อวยแบบบ่เบิ่งตาม้าตาเรือ ว่าแม่น ไปเบิ่งคลิปตัวจริงแล้วจึงมาพ้อกันไป โอ้ฮักแกงบ่มาสั่ง โอ้ฮักแกงบ่มาสั่ง ขาน้องอย่างนะครับ ขาน้องอย่างนะครับ โอ้ฮักแกงบ่มาสั่ง โอ้ฮักแกงบ่มาสั่ง ขาน้องอย่างนะครับ ขาน้องอย่างนะครับ โอ้ฮักแกงบ่มาสั่ง โอ้ฮักแกงบ่มาสั่ง ขาน้องอย่างนะครับ ขาน้องอย่างนะครับ โอ้ฮักแกงบ่มาสั่ง โอ้ฮักแกงบ่มาสั่ง ขาน้องอย่างนะครับ ขาน้องอย่างนะครับ เอาละเนาะ บัดนี้ทุกคนทุกท่านเห็นแล้วหรือยัง เห็นกับหูดูกับตาแล้วหรือยัง ท่านผู้ชม ในเมื่อก่อนปีที่ผ่านมานี่นะ น้องฮักแพงไปไสก็สิมีแต่คนฮักคนหวง เฉพาะกลุ่มคนที่ฮัก กลุ่มคนที่หวง กลุ่มคนที่ฮู้จักน้องฮักแพงจริงๆ จังๆ และคนทั่วไปจะบ่ค่อยฮู้จักน้องฮักแพงแบบนี้ แต่ปัจจุบันนี้มีคนมั่นอกมั่นใจว่าเป็นน้องฮักแพง ว่าคนนี้คือน้องฮักแพง หลับตาเดียวเบิ่งก็ฮู้ว่าน้องฮักแพง เพราะอิหยังพวกเจ้า ลองพากันคอมเมนต์มาเบิ่งดู เพราะอิหยังทุกมื้อนี้ น้องฮักแพงจึงมีคนฮู้จักหลายปานนี้ บ่ว่าจะฟัก บางคนน่ะคิดในใจว่าฟักใส่บั้งมาก็ฮู้ ก็ยังจื่อว่าแม่นน้องฮักแพง นี่มันเกินความคาดหมายเด้ท่านผู้ชม อันนี้มันบ่งบอกถึงว่าความโด่ง ความดัง ความปัง การที่เฮาโด่งเฮาดังบ่จำเป็นต้องมีเพลงเป็นของตนเอง บ่จำเป็นต้องเลิศต้องหรู การที่เฮาดังนี่ เฮาติดในสื่อออนไลน์ แล้วคนอื่นฮู้จักเฮา จะไปไสคนก็ทักก็ท้วง คนก็ฮู้จัก อันนี้คือความโด่งความดัง คันให้เจคือเจเบาลาวนี่ติ คันบ่โด่งบ่ดัง ย่างไปติล่ะ ไปเข้าบนหน้าเวทีหมอลำ คันคนสิทักเจเบาลาวจักคนหนึ่งบ่มีทาง เพราะข้อยบ่แม่นคนโด่งคนดัง อันนี้เขาเอิ้นว่าบ่โด่งบ่ดัง แต่ถ้าคนทักทาย ถามข่าวคราวสบายดี จับมือถือแขน แต่ข้อยมาเบิ่งมื้อนี้แล้ว โอ้ย มันเหนือจินตนาการ คือมันเหนือคาดหมาย คือน้องฮักแพง คือก้าวกระโดดขั้น คือพัฒนาตนเอง คือว่อง คือไวโพด แบบว่าคือโด่งดังกระโดดขั้นนะ คือเอฟซีต้องได้ดึงมือถือแขนมาญาดกันมาถ่ายรูป เข้ามารุม เข้ามาล้อม ท่านผู้ชมเอ้ย เพราะฉะนั้นแล้ว มันเป็นตัวการันตีได้แล้วว่า น้องฮักแพงกลายเป็นคนโด่งคนดัง ชัดเจนชัดแจ๋ว โด่งดังปังๆ ท่านผู้ชม ถึงว่าคนที่เขาบ่มัก คนที่เขาคิว คนเขาบ่มักขี้หน้า เขาก็จะว่า โอ้ย โด่งดังอยู่ไสเด้ แนวนั้นละแนวนี้แหละ มันนั่นๆ ได๋ แต่ว่าความเป็นจริงแล้วนะท่านผู้ชม มันวัดกันได้ได๋ มันบ่ได้เอาบทเพลงมาวัดกันว่าเจ้ามีเพลง เจ้าบ่มีเพลง เขาบ่ได้เอามาวัดกันว่าเจ้าโด่งเจ้าดัง เขาวัดกันว่าไปไสมาไส คนถามคนท้วง คนฮู้จักชื่อ ฮู้จักเสียง คนทักถามหา คนญาดกันมาถ่ายรูป ญาดกันเอาเงินมาลัยมือมาให้ ยัดใส่มือ ยัดใส่อันนั้นกระเป๋า ซื้อข้าวซื้อของ จ่มอยากได้หยังก็คนมาให้ จ่มอยากได้อันนี้ คนซื้อมาให้ฮอดบ้านฮอดเฮือน และน้องฮักแพงก็เป็นบทพิสูจน์แล้ว ปัจจุบันนี้ ไปไสมาไส คนฮัก คนหอม คนฮู้จัก คนนับถือ กลับเฮือนกลับซาน มีแต่เพียงว่าจะกลับเฮือน ประกาศบอกว่ากำลังจะกลับบ้านเด้อ กำลังเดินทางกลับบ้าน มีคนไปรออยู่บ้าน เตรียมพาไปซื้อสร้อยทอง เฮ้ย สร้อยข้อมือนี่แม่ฮักพาไปซื้อมื้อนั้น เห็นบ่ล่ะ ฮู้ว่าน้องฮักแพงจะกลับบ้าน ไปรอท่า ไปดักอยู่บ้านเลย แล้วยังบ่พอเท่านั้น ข้อยเชื่อว่าต่อนี้ไปมันจะบ่พอ มันจะบ่มีแต่เคสเดียวนี่รอท่าซื้อทองให้ เตรียมเบิ่งโลด สุดหน้ากลับบ้านจะมีคนไปรอท่าถ่ายรูปถ่ายรอย เอาเงินไปให้กับมืออยู่ทางบ้าน จ่มอยากได้หยังออกโซเชียล เขาซื้อไปถวายให้โลดนะ ซื้อไปมอบให้อยู่ทางบ้านเลย ต่อนี้ไปเด้อ มันจะเป็นแบบนี้ ไผเชื่อก็เชื่อ ไผบ่เชื่อก็แล้วแต่ ไผเชื่อก็คอมเมนต์มา ไผว่าบ่เชื่อก็คอมเมนต์มา มาโอ้มาลมกันเนาะท่านผู้ชมเนาะ เอาคลิปนี้เอาเรื่องราวดีๆ การเคลื่อนไหวของน้องฮักแพง มาฝากมาต้อนท่านผู้ชม FC ไว้เพียงส่ำนี้เด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญบ่ต้องกดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ มาแลกเปลี่ยนบทเรียนนำกันเนาะ เอา กดแชร์ไปหลายๆ เพื่อให้น้องฮักแพงได้ฮับได้ฮู้ได้เห็นเนาะ ว่าปัจจุบันนี้ โอ้ กำลังโด่งกำลังดัง กำลังเปรี้ยงกำลังปัง คลิปนี้ฝากไว้ส่ำนี้แหละ กล่าวคำว่าสบายดี บ๊ายบาย